พี่น้อง มื้อนี้ผู้ข้าสิมาสรุปกลอนฮ้อนบ้านหันหัวกลอนจ้อนหม่องม่วน เรื่องครูแอน อายุ 30 ปี อุ้มท้อง 8 เดือน ไปออกรายการโหนกระแส เนื่องจากว่าผัวทหารน่ะ ผัวทหารหนีไปมีชู้กับเด็กน้อยอายุ 19 ปี พี่น้องเอ๋ย ผัวครูแอนชื่อว่าเก้า เป็นทหารอาสาชื่อว่าพี่เก้า คบกันมาตั้งแต่สมัยเรียนมัธยมอยู่ 7 ปี พะนะว่านะ บัดมาหมั้นมาแต่งนี่มีเงินมาแค่ 50,000 เด้ แต่พ่อครูแอนนี่เห็นในความดีแล้วก็สงสาร ก็เลยออกเงินซอยลูกเขย 100,000 เพื่อเป็นหน้าเป็นตา พี่น้องเอ๋ย โอ้ย เขาเจ้าก็ฮักหอมกันกะด้อ ครูแอนนี่ว่าลาวเป็นธาลัสซีเมีย คันสิท้องนี่ต้องมีภาวะเสี่ยงดี แต่ว่าพี่เก้านี่อยากได้ลูกหลาย ให้อยากมีลูก อยากได้ครอบครัวที่อบอุ่น ลาวก็เสี่ยงที่สิตั้งท้องให้ ตั้งท้องเทื่อแรกก็แท้ง พะนะว่านะ บัดนี้ก็อยากได้อีกก็ให้อีก ผู้ผัวน่ะ พี่เก้าน่ะ ลาวก็ยอมตั้งท้องให้ ท้องนี่ท้องกำลังแก่ 8 เดือนแล้ว อุ้มท้องโอโยโอโยอยู่เนี่ย พฤติกรรมเริ่มเปลี่ยนตอนพี่เก้าได้ไปเป็นทหารอาสา พะนะว่า พอไปเป็นทหารอาสาปุ๊บ เป็นจุดเปลี่ยน เริ่มเป็นผู้ขี้ตั๋ว มีหนี้มีสิน พะนะว่า รถมอเตอร์ไซค์ก็เอาไปจำ ครูแอนนี่ได้ถอดสร้อยให้ เอาให้ไปไถ่รถมอเตอร์ไซค์ สร้อยที่ใส่คู่กัน สร้อยคู่ที่ใส่คู่กัน สร้อยทองคู่กัน ครูแอนกับพี่เก้านั่น มารู้ตอนหลังว่าพี่เก้านั่นเอาสร้อยตัวเองน่ะไปจำไปขายแล้ว สร้อยที่ใส่นี่เป็นสร้อยปลอม พะนะว่านะ ตั๋วเมีย พี่น้องเอ๋ย บ่เท่านั้น ยังไปสร้างหนี้สร้างสิน หนี้สหกรณ์ หนี้นั่นหนี้นี่ รวมแล้วเป็นล้าน พะนะเพิ่นว่านั่นนะ มื้อหนึ่งเริ่มที่จับได้นี่ ผิดสังเกตนี่ ว่านอกใจนี่ ขับรถออกไปทางนอก บอกว่าไปชมวิว ไปกินเหล้าผู้เดียว พะนะ พอแต่เช้าตื่นมืนตาปุ๊บ ครูแอนผัดเห็นโพสต์เฟซบุ๊ก คนที่โพสต์น่ะเป็นพ่อของผู้สาวใหม่ พ่อของเมียน้อยว่าต่อไป เมียน้อยน่ะชื่อว่าน้องกิฟ พ่อของน้องกิฟน่ะโพสต์เฟซบุ๊กว่า อันลูกสาวเพิ่นกับผู้บ่าวทหารเคียงควงคู่กันสวีทหวานแหววอยู่งานทุ่งศรีเมืองพุ้นน่ะ ครูแอนก็เลยจับได้ พอแต่จับได้ปุ๊บก็ยอมรับขอโทษขอโพยว่าสิบ่ให้มีเหตุการณ์จังซี่อีก ปานนั้นก็ไปลอยคบกันอยู่คือเก่า พี่น้องเอ๋ย เหตุการณ์รุนแรงมื้อหนึ่ง ครูแอนบอกว่าน้องกิฟนั่น เมียน้อยเพิ่นขับรถมาเหาะฮับพี่เก้าฮอดบ้าน ครูแอนว่าซั่น เมียน้อยขับรถมาฮับผัวฮอดบ้าน เมียใหญ่เมียหลวง พี่น้องเอ๋ย ครูแอนเห็นก็เลยสูนหลาย ท้อง 4-5 เดือนอยู่ในตอนนั้น ขับรถนำไปจนว่าสิทำร้ายร่างกาย สิปะทะกัน พะนะว่านั่นน่ะ ครูแอนนี่ลาวยอมรับว่าลาวถีบพี่เก้าอีหลี ว่าพี่เก้านั่นปกป้องเมียน้อย พี่น้องเอ๋ย บัดนี้น้องกิฟก็โฟนอินมารายการโหนกระแสนำเด้ พี่น้องเอ๋ย เขาเจ้าก็สอบก็ถามกันเนาะ น้องกิฟนี่ ความจริงมีผู้บ่าวอยู่แล้วเด้ แฟนเก่าของน้องกิฟน่ะชื่อว่าพี่วุ่น เป็นทหารรุ่นน้องของพี่เก้านี่แหละ พี่น้องเอ๋ย แต่เนื่องจากว่าพี่วุ่นนี่เป็นคนเจ้าชู้ ว่าซั่น น้องกิฟว่านั่นน่ะ ก็เลยพยายามสิตีโตออกห่าง ก็เลยมาคบกันกับอันพี่เก้านี่แหละ ตอนแรกก็ว่าสิคบเล่นๆ ซื่อๆ คบไปคบมาบัดหลงมักผัวเขา พี่น้องเอ๋ย แบบว่าถอนโตบ่ขึ้นนะ ก็เลยได้เลิกกันกับพี่วุ้นเส้นเด้ เขาเจ้าว่านั่นน่ะ พี่น้องเอ๋ย ครูแอนนี่เขาบอกว่าครอบครัวของน้องกิฟก็ฮู้เห็นเป็นใจ เบิ่งแต่พ่อน้องกิฟเปียงเอารูปน้องกิฟกับผัวกับพี่เก้าน่ะมาโพสต์เฟซบุ๊ก ก็แสดงว่ารู้เห็นเป็นใจ พะนะว่าน่ะ เคยโทรไปหาแม่ของน้องกิฟ แม่น้องกิฟก็บอกว่า เอ้า ก็แบ่งเวลากันเปียง ว่าซั่นว่านั่นน่ะ ผัวอีสันก็เคยมีเมียน้อยคือกัน ว่าซั่น แม่น้องกิฟว่านั่น พี่น้องเอ๋ย ตอนนั้นก็มีทนายนั่งอยู่ในรายการโหนกระแสเด้ ทนายก็เลยเว้าว่า ฮู้บ่ น้องกิฟเฮ็ดจังซี่น่ะ มันผิดศีลธรรมแล้วผิดกฎหมายได้เด้ เขาสามารถ เมียหลวงนี่สามารถฟ้องร้องได้ ฟ้องร้องได้เทิงน้องกิฟ ฟ้องได้เทิงพ่อเทิงแม่น้องกิฟพร้อม พะนะว่านั่นน่ะ น้องกิฟตอบสั้นๆ ว่า ก็ปล่อยให้แกฟ้องไปค่ะ เพราะเรื่องมันเกิดขึ้นแล้ว ว่าซั่น ก็ปล่อยให้แกฟ้องไปค่ะ เพราะเรื่องมันเกิดขึ้นแล้ว พะนะ พะนะ พี่น้องเอ๋ย บัดทีนี้ผู้ผัวพี่เก้าก็โฟนอินเข้ามารายการคือกัน พี่น้องเอ๋ย ลาวก็ว่าลาวยอมรับผิดแบบ 1000% พี่น้องเอ๋ย แต่ก็อยากให้ครูแอนน่ะต่างคนต่างถอยคนละก้าว อย่าได้ฟ้องร้องกันเลย หย่าไปด้วยดีเถอะ ขอให้หย่าด้วยดีเถอะ อย่าฟ้องร้องให้มันได้ออกจากราชการเลย ถ้าฟ้องร้องปุ๊บเนี่ย ตอนนี้นะผมติดหนี้สหกรณ์อยู่เป็นล้าน คนที่จะลำบากคือเพื่อนๆ ที่ค้ำประกันนะ ถ้าผมได้ออกจากราชการก็จะไม่มีเงินส่งเสียลูก พะนะว่าน่ะ อย่ามาฟ้องร้องกันเลย ต่างคนต่างถอยคนละก้าวเถาะ พะนะว่านั่นน่ะ ขอให้จบกันด้วยดี พะนะว่าน่ะ บัดนี้ส่วนครูแอนบอกว่าบ่ยอม สิดำเนินการให้ถึงที่สุด สิฟ้องร้องให้ถึงที่สุด พะนะว่า ก็ติดตามตอนต่อไปเนาะ ว่าสิเป็นจั่งใดพี่น้องเอ๋ย โอ้ยเนาะ จักสิว่าจั่งใดเนาะ ครูแอนนี่ก็ท้องแต่ว่า 8 เดือนแล้วเด้พี่น้องเอ๋ย น้องกิฟนั่นก็หลงมักผัวเขา พะนะว่านั่นน่ะ พี่เก้า อีกเรื่องหนึ่งเด้อ อีกเรื่องหนึ่ง พี่เก้าบอกว่าครูแอนน่ะไม่ชอบส่งการบ้าน เวลาจะขอนอนนำ จะขอมีอะไรกันก็ชอบปฏิเสธความนั่นความนี่ คือจั่งบ่อยากให้นอนนำเนี่ย พะนะว่านั่นน่ะ บัดนี้ส่วนครูแอนก็บอกว่า แม่นแล้ว แนวเฮ็ดแล้วก็อยากเอาอีก เอาแล้วก็อยากเอาอีก อีสันก็เมื่อยเป็น อีสันทำงานมาแถมเฮ็ดท่าพิสดาร พะนะว่าน่ะ ส่วนน้องกิฟบอกว่า พี่เก้าบอกว่าพี่แอนน่ะไม่ชอบส่งการบ้าน แต่เรื่องนี้น่ะน้องกิฟสามารถให้พี่เก้าได้เสมอ พะนะว่า ก็แม่นแล้วเนาะ เขาเจ้าเป็นสาวน้อย 19 ปีเนาะ ครูแอนก็ 30 ปี สาวน้อย 19 ปี แล้วก็สิม่วน แล้วก็ทวน ทวน ทวนอยู่เบิดคืนก็ได้ตั๊วเนาะ ติดตามตอนต่อไปพี่น้องเอ๋ย เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ